އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މި މައުލޫމާތަށް ގެނެސްދިންއިރުގަ މިކަމާ ގުޅުން ހުރި ބޭފުޅުން މެދުވެރިކޮށް އެހެން އަޅުމެން މި މައުލޫމާތާ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ. މިއުޅެނީ ކޮންމެސް ވަރަކަށް ހަމަ ވަރަށް މުހިއްމު ވާހަކަތަކެއް ދައްކާލަން. ގެދޮރުވެރިޔާ ފްލެޓްތައް ހުންނަ ސަރަހައްދުގެ މަގުތައް ތަރައްގީ ކުރުމާ އަދި ހަމައެކީގަ ބަސް ސްޓޮޕްތައް ގާއިމްކުރުމުގެ މަސައްކަތްތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކޮށްލަން. ދެން މި މައުލޫމާތުތައް ހިއްސާ ކޮށްލުމަށްޓަކާ އަޅުމެންނާ އެކީގަ ހަމަ އެބަ ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅަކު. ދެން މާލެ ސިޓީއަށް ބަލާފި ކަމުގަ ވާނަމަ ބޮޑު ސިޓީއެއް. އެހެން ހުޅުމާލެ ބަލާލިޔަސް ހަމަ ވަރަށް ބޮޑަށް ތަރައްގީ ވަމުން މި އަންނަނީ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އަޅުމެންނާ އެކީގަ މި މައުލޫމާތުތައް ހިއްސާ ކޮށްލުމަށްޓަކާ އަޅުމެންނާ އެކީ މި ބައިވެރިވަނީ މުޙައްމަދު ސިރާޖް، އެސިސްޓެންޓް މެނޭޖާ ޕަބްލިކް ރިލޭޝަންސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ފުރަތަމަވެސް ވަޑައިގަތީމަ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. އަދި ސިރާޖް، ދެން މި ހުޅުމާލެއަކީ މިހާރަށް ބަލާފި ކަމަށް ވާނަމަ އެންމެ އާބާދީ ބޮޑު އެއް އަވަށް މާލެ ސަރަހައްދު ފާހަގަކޮށްލެވޭ. މިހާރު އަނެއްކާ އިތުރު 4000 ހައުސިން ޔުނިޓާއެކު އަނެއްކާވެސް އިތުރަށް އާބާދީ ބޮޑުވަމުން ދާނެ. އެފަދަ ގޮތަކަށް މި ފެންނަނީ. ދެން އާބާދީ ބޮޑުވަމުން ދާ ވަރަކަށް ހަމަ އަސާސީ ހިދުމަތްތަކާ ރައްޔިތުންނަށް ބޭނުންވާނެ ހަމަ ތަފާތު ކަންކަން ހުންނާނެ އެ ސަރަހައްދަކުން. ދެން ހުޅުމާލެ ފޭސް 2އަށް ބަލާލައިފިއްޔާ މިހާރުވެސް ހަމަ ވަރަށް ކުޑަ މުއްދަތެއްގެ ތެރޭގަ ތަރައްގީ ވަމުން މި އަންނަނީ، ހަމަ އާބާދު ވަމުން މި އަންނަނީ. އަންނައިރު މިހާރު ދެން އެންމެ ބޮޑަށް ދެކެވޭ އެއްވާހަކައެއް ބަސް ސްޓޮޕްތައް ގާއިމް ކުރެވިގެން ދާނެ ވާހަކަ. މި ކޮންމެސް ކިހާ ހިސާބަކަށް ބާ މަސައްކަތްތައް ފެށިފަ ކުރިއަށް މި ދަނީ؟ އާދެ، އަޅުގަނޑުމެން މި ހުޅުމާލޭގެ އެކި ސަރަހައްދުތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް އަބަދުވެސް މި އަންނަނީ ކުރަމުން. ހުޅުމާލޭގަ ދިރިއުޅޭ މީހުންނަށް ފަސޭހަވާނެ ގޮތްތަކަށް މަގުތަކަށް، ބަސް ސްޓޮޕްތަކަށް، އަދިވެސް އާއްމު ސަރަހައްދުތައް، މީހުން އެއްވެ ޖަމާވެ އުޅޭ ސަރަހައްދުތައް ވެސް، އަދި އެކި އެކި އިވެންޓްތައް ބާއްވާ ސަރަހައްދުތައް ވެސް މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ބަލަހައްޓަމުން ތަރައްގީ ކުރަމުން މިދަނީ. ދެން އަޅުގަނޑުމެން ހަމަ އެދެނީ މިތަންތަން ތަރައްގީވެގެން ހުޅުމާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އަދި އާއްމުކޮށް މާލެ ސިޓީގެ މި ގްރޭޓަ މާލެ އޭރިއާގަ އުޅޭ ހުރިހާ ރައްޔިތުންނަށް ވެސް ގިނަ ފަސޭހަތަކެއް އެތަނުން ލިބުން. އަދި އެއާއެކީގަ ހުޅުމާލެއަކީ ދިރިއުޅެން ފަސޭހަ، ހިތްފަސޭހަ ތަނަކަށް ވުން. މިހާރު އަޅުގަނޑުމެން އެންމެ އިސްކަމެއް ދީގެން ކުރަމުން މިގެންދާ މަސައްކަތަކީ މި ގެދޮރުވެރިޔާގެ ފްލެޓްތަކަށް މީހުން ބަދަލުވުން ވަރަށް ކައިރީގަ މިހާރު މިއޮތީ. އެހެން ބަދަލުވުމާ ހަމަޔަށް ދާއިރުގަ މީހުން އެ ފްލެޓްތަކަށް ވަންނަން ވާއިރަށް އެ ތަނުގެ އެ ސަރަހައްދުގެ މަގުތަކާ ގޯޅިތަކާ، އެ ތަނުގެ އާއްމު ސަރަހައްދުތައް އަދި އާއްމު ޚިދުމަތްތައް ތަރައްގީ ނުވެ އޮތްކަމަށް ވެއްޖިއްޔާ، އެ ބޭފުޅުންނަށް އަދި ދިރިއުޅެން ރަނގަޅު ފްލެޓެއް ލިބުނު ކަމުގަ ވިޔަސް، ރަނގަޅު އެޕާޓްމަންޓެއް ލިބުނު ކަމުގަ ވިޔަސް، ވަރަށް ގިނަ ދަތިތައް ހުންނާނެ. އެހެންވީމަ އެބޭފުޅުން އެތަނަށް ބަދަލުވާ އިރުގަ ފަސޭހަ ކޮށްދިނުމުގެ ގޮތުން، އެބޭފުޅުންނަށް އާއްމު ޚިދުމަތްތަކަށް ފަސޭހަ ރީޗްވެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން އެ ސަރަހައްދު ބަދަލުކުރުމުގެ ގޮތުން ކުރަމުން ގެންދާ މަސައްކަތެއް. އެގޮތުން އެންމެ އިސްކަމެއް ދީގެން އަޅުގަނޑުމެން މިހާރު މި ގެންދަނީ އެ ސަރަހައްދުގެ މަގުތައް މި މަރާމާތުކޮށް ބެލެހެއްޓުމާ އަދި އިތުރަށް ތަރައްގީ ކުރުމާ، ބަސް ސްޓޮޕްތައް ގާއިމް ކުރުމާ، ދެން މަގުމަތީ ލައިޓްތަކުގެ މަސައްކަތް. އެހެންވީމަ މި ތިން މަސައްކަތެއް މިހާރު ހަމަ އެއްފަހަރާ ކުރިޔަށް އެބަދޭ. ގައިމުވެސް ވަރަށް ގިނަ ޕްލޭންތަކެއް ވެސް ހެދިފަ ހުންނާނެ ކަންނޭނގެ މަގުތައް ތަރައްގީ ކުރުމާ އަދި ހަމައެކީގަ ބަސް ސްޓޮޕްތައް ކަނޑައަޅާނެ ދިމާތައް މި ބެހެއްޓުމަށްޓަކާ. ކޮބާތޯ ތިބޭފުޅުން މައިގަނޑު ގޮތެއްގަ ބެލި ކަންކަމަކީ؟ މިހާރު އެ ސަރަހައްދުގެ މަގުތައް ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ މާސްޓަ ޕްލޭނަކާ އެއްގޮތަކަށް މަގުތައް ތަރައްގީ ކުރެވިފަ މި އޮންނަނީ. ހުރިހާ ބޮޑެތި މަގުތަކެއް މި މާ ކުރިޔާލާ ވެސް ތައްޔާރު ކުރެވިފަ ހުރި. އެހެން ނަމަވެސް، އެ ތަނުގަ ހިނގާ އުޅޭ މީހުންނަށާ އަދި ދުއްވާ އެއްޗެއްސަށް ބޭނުންވާނެ ބައެއް ކަންކަން ހުންނާނެ. އެ ތަނުގެ މީހުން އާބާދުވުމާ ހަމަޔަށް އެކަންކަން އަޅުގަނޑުމެން ވެސް ހުންނާނެ މަޑުޖައްސާލާފަ. އެއީ އެއްފަހަރާ މުޅި ހުޅުމާލެއަކީ ވަރަށް ބޮޑު ތަނެއް. ދެން ހުޅުމާލެ ފޭސް 2އަށް ބެލިކަމުގަ ވިޔަސް އަދިވެސް މީހުން ދިރިއުޅެން ނުފަށާ ވަރަށް ގިނަ ސަރަހައްދުތައް އެބަހުރި. އެހެން އެ ސަރަހައްދުތަކުގަ އާއްމު ހިދުމަތާ ގުޅޭ މިކަހަލަ ކަންކަން އަޅުގަނޑުމެން މީހުން ދިރިނޫޅޭ ސަރަހައްދުތަކުގަ ތަރައްގީ ކޮށްފައެއް ނުހުންނާނެ. މީހުން ދިރިއުޅެން ފަށާ ހިސާބުން އެ ހިސާބަށް އަޅުގަނޑުމެން ތަރައްގީގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަނީ. އެހެންވީމަ މިހާރު އެތަނުގަ މި އެތަނުގެ މަގުތަކުގެ ޕޭމަންޓް މީހުން ހިނގާ ސަރަހައްދު މަސައްކަތް ކުރަމުން ދާއިރުގަ، ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރަމުން ދާއިރުގަ މި އެ ސަރަހައްދުތަކުގަ ޕޭމަންޓެއް ނޯންނާނެ. އެއީ މަސައްކަތުގަ ވެސް ތެރޭގަ ވެސް ޕޭމަންޓް އަޅާފަ އޮތްކަމަށް ވެއްޖިއްޔާ ހަލާކުވުމާ މިކަހަލަ ކަންތައްތައް ހުންނާތީ އަޅުގަނޑުމެން މަސައްކަތް ނިމެންދެން ނޫނީ މަސައްކަތުގެ ބޮޑުބައެއް ނިމެންދެން އަޅުގަނޑުމެން އެކަން ލަސްކޮށްލަން. ދެން ނަމަވެސް މީހުން ދިރިއުޅެން ފެށުމުގެ ކުރިޔަށް އެކަން އަޅުގަނޑުމެން ހަމަ ނިންމާލުމަށް މަސައްކަތް ކުރަނީ. އެހެންވީމަ ޕޭމަންޓް ހެދުމުގެ މަސައްކަތް މިހާރު އަޅުގަނޑުމެން މި ވަރަށް ބޮޑު ސަރަހައްދެއް ގެދޮރުވެރިޔާގެ ފްލެޓްތަކުގެ ސަރަހައްދަކީ އެ ސަރަހައްދު ތިން ޒޯނަކަށް ބަހާލައިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ. ޒޯން އެކެއްގެ ވަރަށް ބޮޑު ބައެއް މިހާރު މިއޮތީ ނިމިފަ. 75% މަސައްކަތް އެއްކޮށް ނިމިއްޖެ. ދެން މި ޒޯން ދޭއްގެ ވެސް ގާތްގަނޑަކަށް 58% މަސައްކަތް މިހާރު މިއޮތީ ނިމިފަ. ދެން ޒޯން ތިނެއްގެ މަސައްކަތް ފެށުމަށް މިހާރު މިއޮތީ ތައްޔާރުވެފަ. އެތަން ޕޭމަންޓް ހެދުމަށްޓަކާ މަގު ސާފުކޮށް، އެތަނަށް ބޭނުންވާ ސާމާނުތައް އެއްކުރުމާ މިކަހަލަ މަސައްކަތްތައް މިހާރު ކުރަމުން މިދަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ ޒޯން 1ކާ ޒޯން 2 މި ސެޕްޓެމްބަރު މަހުގެ މެދުތެރޭގަ ނިންމާލެވޭނެ ކަމަށް، ގާތްގަނޑަކަށް 15 ހިސާބުގަ އެއްކޮށް އެ މަސައްކަތް ނިންމާލެވޭނެ. ދެން މަސައްކަތް ނިމިގެން ދާއިރުގަ އެ މަގުތަކުގެ ޕޭމަންޓް ހެދުމާ، އަދި ޕޭމަންޓްގެ އެކްސެސް ވޭތައް ހެދުމާ، އަދި މަގުގަ ހުންނަންޖެހޭ ސައިން ބޯޑްތައް ބެހެއްޓުމާ، މިކަހަލަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މި. ދެން އެހެންނަމަވެސް ޒޯން 3 އަދި ކުޑަކޮށް ލަސްކޮށް މި އުޅެނީ. އެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން މި އަހަރު ނިމުމުގެ ކުރިން ނިންމާލެވޭނެ. އެހެންވީމަ މަގުތަކުގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް މި އަހަރު ނިންމުމުގެ މަސައްކަތް އެއްކޮށް ނިންމާލެވޭނެ. ދެން އަޅުމެން ކޮންމެސް ވަރަކަށް މި ދެކެވުނު ވާހަކައިގެ ތެރެއިން ވެސް ފާހަގަކުރައްވައިފި ހަމަ މި އިންޓަވިއު ފެށުމުގެ ކުރިން ވެސް ބައެއް ބަސް ސްޓޮޕްތައް ބަދަލު ކުރެވޭ، މިހާރު ހުރި ތަން ނޫން އެހެން ތަނަކަށް ބަދަލު ކުރެވޭ ވާހަކަތަކެއް ދެކެވިއްޖެ. މި ކަމާ ކިހާ ވަރަކަށް މި އާއްމުން މިހާރު ތިބޭނީ ހަމަ ވަރަށް ބޮޑަށް މި ހޭނިފަ އެ ހުރި ދިމާލުގަ ބަސް ސްޓޮޕްތައް އެ ހުރި ތަނުން ހުރެ، އެ ނޫން ކޮން ކޮން ތަނަކަށްތޯ ބަދަލުތަކެއް މި އަންނަނީ؟ ކިހާ ތާކުބާ އެކަންކަން އެނގެން ދާނީ؟ ބަސް ސްޓޮޕްތައް ހުރި ތަނުން ބަދަލު ކުރެވެނީ ނޫން އިނގޭތޯ. މިހާރު ހުރި ބަސް ސްޓޮޕް އެއީ މި ކުރީގަ އަޅުގަނޑުމެން ބަހައްޓާފަ ހުރި ބަސް ސްޓޮޕްތަކެއް ތަންކޮޅެއް ދުވަސްވެ، ބަދަލު ކުރަން ޖެހިފަ މިހާރު ހުރީ. އެހެންވީމަ، އެ ބަސް ސްޓޮޕް ހުރި ތަނުގަ ހަމަ ނަގާފަ އާ ތަންކޮޅެއް ރަނގަޅު ބަސް ސްޓޮޕެއް އަޅުގަނޑުމެން ގާއިމް ކުރަނީ. ދެން އެގޮތުން މި 17 ބަސް ސްޓޮޕެއްގެ މަސައްކަތް މިހާރު އެބަ ކުރަން އަޅުގަނޑުމެން ބަދަލު ކުރުމުގެ މަސައްކަތް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ހަމަ ގެދޮރުވެރިޔާގެ މީހުން ދިރިއުޅެން ފެށުމާ ގުޅުވައިގެން އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގެ ތެރޭގަ އެ ސަރަހައްދުގަ އަދި ބަސް ސްޓޮޕެއް ނުހުންނާނެ. އެހެންވެ އެ ސަރަހައްދަށް އިތުރު ފަސް ބަސް ސްޓޮޕް އަޅުގަނޑުމެން އެބަ ގާއިމް ކުރަން. މިވެސް ވަރަށް ގިނަ ބަޔަކަށް ފަސޭހަވެގެން ދާނެ ކަމެއް. ހަމަ އެ ސަރަހައްދުގަ ދިރިއުޅޭ މީހުން އެތަނަށް އަނެއްތަނަށް ދިޔުމުގަ ވަރަށް ގިނަ ބަޔަކު ބަސް ބޭނުން ކުރާނެ. ހުޅުމާލޭގަ ދިރިއުޅޭ ވަރަށް ގިނަ ބަޔަކު ބަހުގެ ހިދުމަތް އެބަ ހޯދާ. އެހެންވީމަ މި ހިދުމަތް ހޯދުމުގަ ވީހާވެސް ކައިރިން ވީހާވެސް ފަސޭހަކޮށް އެކްސެސް ވެވޭ ގޮތަކަށް ބަސް ސްޓޮޕް ހުރުމަކީ އެ ބޭފުޅުންނަށް ވެސް ގިނަ ފަސޭހަތަކެއް ވާނެ ކަމެއް. އެހެންވީމަ ބަސް ސްޓޮޕްތަކަށް ވެސް އަޅުގަނޑުމެން ހާއްސަ އިސްކަމެއް ދީގެން މި މަސައްކަތް ކުރަނީ. ގެދޮރުވެރިޔާގެ ސަރަހައްދުގެ ބޮޑަށް މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އެއާ އެކީގަ ހުޅުމާލޭގެ އެކި ސަރަހައްދުތަކުގަ ހުރި ބަސް ސްޓޮޕްތައް ހިމަނައިގެން މުޅި ޖުމްލަ 17 ބަސް ސްޓޮޕެއް އެއްކޮށް ބަދަލު ކުރުމުގެ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން ހަމަ އިތުރު އެއްޗެއް އެޑް ކޮށްލަން. މި ދެންމެ ތި ފާހަގަކުރެއްވީތާ އެ ބަސް މިހާރު ދުވަސްވެފަ ހުރީމަ އެ ތަންތަން މަރާމާތުކޮށް އެކަންކަމުގެ މަސައްކަތެއް ކުރޭ. މިސާލަކަށް އެ ތަން ބަންދުކޮށްފިއްޔާ، މަރާމާތް ކުރަން ހަމަ އެ މަސައްކަތް ކުރަމުންދާ ގަޑީގަ ހަމަ ގައިމުވެސް މި އޭގެ ބޭނުމެއް ނުކުރެވޭނެ. އެހެން ވެއްޖެއްޔާ އެ ރައްޔިތުން އެ ބަސް ސްޓޮޕްތައް ބޭނުން ކުރައްވާ ފަރާތްތަކުން ސަމާލުކަން ދޭންވީ ކޮން ކަންތައްތަކަކަށްތޯ؟ އަޅުގަނޑު މަސައްކަތް މިހާރު މި ރާވާފަ މިއޮތީ އެގޮތަށް ދަތި ނުވާނެ ގޮތަކަށް. އިނގޭތޯ މިހާރުވެސް ހަމަ ބޭނުންކުރާ ބަސް ސްޓޮޕް އެ ހުރި ގޮތަށް ބަހައްޓާފަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން މިދަނީ އެ ބަސް ސްޓޮޕުގަ ބޭނުން ކުރުމުގަ ދައްޗެއް ނުވާނެ އެ ވަގުތަކު. ދެން އަޅުގަނޑުމެން ބޭނުން ކުރަނީ ހަމަ ރެޑީ މޭޑް މި ބޭނުން ކުރެވޭ ބަސް ސްޓޮޕެއް. ދެންނެވި ރާވާލަން ޖެހޭ ގޮތަކަށް ހުންނާނީ. އެއީ މި ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ އެ އިންސްޓޯލް ކުރުމަށް ބޭނުންވާ ސެޓަޕް ހަދާފަ ވަރަށް އަވަހަށް އެ އެއްޗެހިތައް އިންސްޓޯލް ކޮށްލެވޭނެ. ސެޓަޕް ހަދާލެވޭނެ ގޮތަކަށް މި އޮންނަނީ. އެހެންވީމަ، އާއްމުންނަށް ބަސް ސްޓޮޕް ބޭނުން ކުރުމުގަ މާބޮޑު ދަތިކަމެއް މިކަމަކަށް ނާންނާނެ. ދެން އަޅުގަނޑުމެން މަސައްކަތް ވެސް ރާވަމުން މިދަނީ މީހުންނަށް ދަތި ނުވާނެ ގޮތަކަށް ވީހާވެސް ދަތިކަން އުނދަގޫކަން ކުޑަވާނެ ގޮތަކަށް. ދެން މި ޗޭންޖް އަންނަ ކަމުގަ ވާނަމަ މައުލޫމާތުތައް ކޮން ތާކުން ބަލާލެވިގެން ދާނެބާ؟ ބަސް ސްޓޮޕްތަކަށް ބަދަލެއް އައި ކަމުގަ ވިޔަސް. ބަސް ސްޓޮޕްތައް މިދެންނެވި ބަސް ސްޓޮޕްތައް ހުންނަ ތަން ލޮކޭޝަން ބަދަލެއް ނުވާނެ. އެ ހަމަ ކުރީގަ ވެސް ހުންނަ ތަންތަނުގަ ހަމަ އެތާ އެ ހުރި ބަސް ސްޓޮޕް މިހާރު ބާވެފަ ހުރި ތަންތަން އަޅުގަނޑުމެން ބަދަލުކޮށްލަނީ އާ ބަސް ސްޓޮޕަކަށް. ކުޑަކޮށް މަރާމާތުކޮށް ކަންކަން ކޮށްލަނީ. މަރާމާތެއް ނޫން މި ދެންނެވި އާ ބަސް، އާ އަނެއް މި ސެޓަޕެއް އަޅުގަނޑުމެން ހަދާނެ އެތާ. އެ ހުރި އެތި ނަގާފަ އެހެން އެއްޗެއް. އޯކޭ. ކޮބާތޯ ތިބޭފުޅުންގެ މިހާރު މަސައްކަތުގެ ސްޕީޑް މިހާރު މިހުރި މިންވަރަކީ؟ ފާހަގަކޮށްލާފަ ތިބޭފުޅުން ވެސް ވަކި ޓާގެޓެއް އެބަ ހުރި ކަމަށް މަސައްކަތްތައް ނިންމަން އެއްކޮށް. ބަސް ސްޓޮޕްތަކުގެ މަސައްކަތް އެއްކޮށް އަޅުގަނޑުމެންނަށް ނިމޭނެ ތާރީޚު ކަމަށް ބަލަނީ މި އޯގަސްޓް، މި ސެޕްޓެމްބަރުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ބަސް ސްޓޮޕްތަކުގެ މަސައްކަތް އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް ބަލަނީ. ދެން ވަރަށް ބާރަށް މިހާރު މަސައްކަތް މި ކުރިއަށް ދަނީ. ދެން ހާއްސަ ގޮތެއްގަ ގެދޮރުވެރިޔާގެ ފްލެޓްތަކާ މި ސަރަހައްދު ވަކިން ހާއްސަ އިސްކަމެއް ދީގެން އެ ސަރަހައްދުގެ މަސައްކަތްތައް ވީހާވެސް އަވަހަކަށް ނިންމާލުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. ދެން އެހެން ސަރަހައްދުތަކަކީ މިހާރުވެސް ބޭނުން ކުރެވޭ ގޮތަށް ހުރި ސަރަހައްދުތައް. ދެން ހަމަ އެތަންތަނުގަ ބޭނުންކުރުމަކުން މާބޮޑު ދައްޗެއް ނެތް މިވަގުތު. އެހެންނަމަވެސް އިތުރަށް ފަސޭހަވެގެން ދާނެ އަޅުގަނޑުމެން ބޭނުންކުރާ އާ ބަސް ސްޓޮޕް އެތަނުގަ ސެޓަޕް ހެދުނީމަ. ދެން އެއީ މިވަގުތަށް ހުރި މަސައްކަތްތަކަކީ. އޭގެ އިތުރުން މި މަގުތައް ހެދުމުގެ ތެރޭގަ ހަމަ ހިމެނޭ ކަމެއް މަގުބައްތިތައް ޖެހުން ވެސް. މަގުބައްތިތައް ޖެހުމުގެ މަސައްކަތް ވެސް ކުރިއަށް ދާނެ. އެހެންނަމަވެސް އެ މަސައްކަތް އަދި އޮތީ ކުޑަކޮށް ލަސްވެފަ. އަޅުގަނޑުމެންނަށް މަގު ބައްތި ޖެހުމުގެ ބޭނުންވާ ބައެއް ސާމާނު ހޯދުމުގަ ކޮންމެސް ވަރެއްގެ ދައްޗެއް އުޅޭތީ، އެ ތަކެތި ހޯދުމުގަ ހަމަ ހައްލު ވީހާ އަވަހަކަށް މަސައްކަތް ކުރިއަށް ދާނެ. ދެން އަޅުގަނޑުމެން މި ބަލަނީ މިއަންނަ ޖެނުއަރީ ނިމުމުގެ ކުރިން ހަމަ ގައިމުވެސް ލައިޓް ޖެހުމުގެ، މަގުމަތީގެ ލައިޓްތައް ވެސް ނިންމާލެވޭނެ. ދެން ސިރާޖްގެ ވާހަކަ ކުރިން ފާހަގަކުރެއްވި ހަމަ މި ފޭސް 2ގަ މި އަލަށް އާބާދުކުރާ ސަރަހައްދުގަ ހަމަ މަގުތައް ހަދާނީ މި މަސައްކަތުގެ ބޮޑުބައި ހަމަ ނޫނަމަ ނިމިފައި އެހާކަށް ހައިރު. މި ޝަހޫ ހިތަށް މިއަރަނީ މިސާލަކަށް މި މަސައްކަތް ކުރިއަށް ދާ މިންވަރަކުން ބާއޭ އެނގޭނީ މަގުތަކާ އެއްކޮށް ބާއޭ ހުޅުވާލާނީ ނޫނިއްޔާ ހަމަ މި އެކީ އެކައްޗަކަށް ހަމަ ބަސް ސްޓޮޕާ އެއްވަރަށް މަގުތައް ވެސް ނިންމާލާފަ އެއްކޮށް ބާއޭ ހުޅުވާނީ ނޫނީ ދުވަސްކޮޅެއް ބަސް ސްޓޮޕްތައް ނިންމާލާފަ ދެން އިން ބައި ނިންމާފަތޯއޭ އެ ޑިއުރޭޝަން އެ ބަދަލުތަކެއް އަތުވެދާނެ ބާއޭ އެހެންވެ އެއްޗެއްޔާ. މި ހުޅުވާލުން ތިދަންނަވަނީ، މިހާރު ވެސް އެ ސަރަހައްދަކީ މި އާންމު މަގުތަކަކީ އާންމު ބޭނުންކުރާ މަގުތަކެއް އިނގޭތަ؟ އެހެންނަމަވެސް މީހުން ދިރި ނޫޅޭ ސަރަހައްދެއް ވީމާ އެ މަގުތަކުގެ ބައެއްކަހަލަ ކޮންމެސް ވަރެއްގެ ދަތިކަން ހުރެދާނެ. މިދެންނެވި މި ލައިޓު ފަހަރެއްގަ ތަންކޮޅެއް މަދުވެދާނެ. އެކަހަލަ ކަންކަން. އެކަންކަން އަޅުގަނޑުމެން ރަނގަޅުކޮށްފަ ހަމަ މިހާރުވެސް ބޭނުންކުރެވޭ މަގުތައް. އެހެންނަމަވެސް އެ މަގުތަކުގެ ޕޭމަންޓު ހެދުނީމާ ހިނގާ މީހުންނަށް ފަސޭހަވާނެ. ދެން އެކަންކަން ހަމަ ޕޭމަންޓް ހެދޭވަރަކުން އާންމުންނަށް ހުޅުވިފައި އޮތީ. ބޭނުންކުރެވޭނެ. ހަމަ ބަސް ސްޓޮޕް ވެސް ހަމަ ހެދޭވަރަކުން ބޭނުންކުރެވޭނެ. އެހެންނަމަވެސް ބަސް ސްޓޮޕް އަލަށް ހަދާ ބަސް ސްޓޮޕްތަކަށް ބަސް ރޫޓު ދެން އަޅުގަނޑުމެން އެމްޓީސީސީއާ ވާހަކަ ދައްކައިގެން އެ މައުލޫމާތު ސާފުކުރަން ޖެހެނީ ކޮންއިރަކުންތޯ އެތަންތަނުން މީހުންނަށް ބަހަށް އަރާ ފައިބާ އެކަންކަން ކުރެވޭނެ. ދެން މިހާރު މަގުތައް ތަރައްގީ ކުރުމާ މިކަންކަން ކުރުމުގައި ވަރަށް ހާއްސަ އުކުޅުތަކެއް ވެސް އެބަ ގެންގުޅުއްވާ. ހާއްސަ އެހީތެރިކަމަށް ބޭނުންވާ ފަރާތްތަކަށް ވެސް ތަންކޮޅެއް ފަސޭހައިން ބޭނުންކޮށް ނޫނީ އަރާ ފޭބޭނެ ގޮތަށް ވެސް އެބަ ބައެއް ތަންތަން ރޭމްޕްތައް ހަދާ އެބަ ކަންތައްތައް ކުރައްވާ. ތިބޭފުޅުން މި ސަރަހައްދުގެ މަގުތައް ތަރައްގީ ކުރެވިގެން ދާއިރުގަ ކިހިނެއްބާ ޕްލޭންތައް ހުރީ؟ އަޅުގަނޑުމެން މުޅި ހުޅުމާލޭގަ ވެސް ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން ބަލާކަމެއް އިނގޭތޯ އެކްސެސިބިލިޓީ. ހަމަ މި ވީލްޗެއާ، ހާއްސަކޮށް ވީލްޗެއާ ބޭނުންކުރާ ފަރާތްތަކަށް މަގުތައް ބޭނުންކުރޭ، ދަތިކަމެއް ނެތި މަގުތައް ބޭނުންކުރެވޭ. ހުޅުމާލޭގަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ހީވަނީ ފާހަގަވެސް ކުރެވޭނެ، ފެނިލައްވާނެ ވީލްޗެއާ ގުޅޭ ބޭފުޅުން ހަމަ އެބޭފުޅުން އަމިއްލައަށް ވީލްޗެއާ އުޅުއްވާނެ ހުޅުމާލޭގަ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަމެއް ދީގެން މަސައްކަތް ކުރާ ކަމެއް. އެހެން ހުޅުމާލޭގެ ހުރިހާ މަގުތަކެއް ވެސް މިހާރު ޑިޒައިން ކުރެވިފަ ހުރީ ވީލްޗެއާ އެކްސެސިބަލް ކޮށް. ދެން މި އަލަށް ހަދާ މަގުތަކުގަ ވެސް ހަމަ އެކަމަށް ހަމަ އަޅުގަނޑުމެން ސަމާލުކަން ދީގެން ކޮންމެ މަގަކަށް ވެސް ވީލްޗެއާއިން ޕޭމަންޓް މަތިން ދެވޭ ގޮތަށް ފަސޭހަކޮށް ކުރެވޭ ގޮތަކަށް ހުންނާނެ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލަން މަގުތަކުގެ އިތުރުން ހަމަ ބޮޑެތި އިމާރާތްތަކުގަ ވެސް އެކްސެސިބިލިޓީއަށް އަޅުގަނޑުމެން ވިސްނާފަ ހުންނާނެ. އަޅުގަނޑުމެންގެ އިރުޝާދާ އެއްގޮތަށް މި އިމާރާތް ކުރެވިފަ ހުރި ހުރިހާ ތަނެއްގަ ވެސް މި އެކްސެސިބިލިޓީއަށް ވިސްނާގެން އެކި އެކި ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކަށް ދަތި ނުވާނެ ގޮތަކަށް އެ އިމާރާތްތައް ބޭނުން ކުރެވޭ ގޮތަކަށް ހުންނާނެ. މަގުތައް ވެސް ހަމަ އެގޮތަށް ބޭނުން ކުރެވޭ ގޮތަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް އިސްކަންދޭ ކަމެއް ހުރިހާ ބޭފުޅުންނަށް ވެސް މި އެ ބޭފުޅުން އަމިއްލައަށް މަގުމަތީގަ އުޅެވޭނެ ގޮތަކަށް އެ މަގުތައް ޑިޒައިން ކުރުން. ހަމަ ގައިމުވެސް މި ވަރަށް އަވަސް މާކަ ދުރަކުން ނޫން އޮތީ ހަމަ ތިބޭފުޅުންގެ މަސައްކަތްތައް ނިންމާލާ ރައްޔިތުންނަށް ލުއިފަސޭހަ ތަކަކާ އެކީގަ މި މަގުތައް ހަމަ މި އިތުރަށް ފުރިހަމަ ގޮތެއްގަ ބޭނުން ކުރެވިގެން ދާނެ. އެހެންވީމަ މި އަންނަ ސެޕްޓެމްބަރު މަހަށް ތާވަލް ކުރެވިފަ މިވަނީ މަސައްކަތްތައް ނިންމާ. ހަމަ ވަރަށް ބާރު ސްޕީޑްގަ މިދަނީ. ނިންމާލުމުގެ ކުރިން މި ކަމާ ގުޅޭ ގޮތުން ރައްޔިތުންނަށް ކީކޭތޯ ދަންނަވާލާނީ؟ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ ހުޅުމާލޭގެ ހަމަ ދިރިއުޅޭ ރައްޔިތުންނަށް އަދި އަލަށް ހުޅުމާލޭ ދިރިއުޅުން ބަދަލުކުރާ ރައްޔިތުންނަށް ވެސް ވީހާވެސް ގިނަ ފަސޭހަތައް ލިބޭނެ ގޮތަކަށް އަދި ކައިރިން ޚިދުމަތްތައް ލިބޭނެ ގޮތަކަށް އެތަން ޑިޒައިން ކުރަމުން މިދަނީ. ދެން އަލަށް އާބާދުވަމުންދާ ސަރަހައްދުތަކަށް މި ބަދަލުތަކެއް ދާއިރު އެހެންނަމަވެސް ކޮންމެސް ވަރެއްގެ ދަތިކަމެއް ބޭފުޅުންނަށް ތަހައްމަލް ކުރަމުން ޖެހި ވަޑައިގެންފާނެ. ދެން މިކަންކަމަށް ހަމަ އަޅުގަނޑުމެން ވެސް އެދެން އެ ކެތްތެރިކަން، ކެތްތެރިވެލެއްވުން އަދި އެއާ އެކީގަ އެބޭފުޅުންނަށް ދިމާވާ ދަތިކަން އަދި އުނދަގޫ ކަމެއް ހުރި ކަމަށް ވެއްޖެ އަޅުގަނޑުމެންނާ ހިއްސާ ކުރައްވައިގެން އެކަމެއް ރަނގަޅުކުރުމަށް މަސައްކަތް ކުރުން. މިހާރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދަނީ ހުޅުމާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނާ ގުޅިގެން މިފަދަ ގޮތަކަށް އެބޭފުޅުންނަށް ވެސް ދަތިވާ ކަންކަން އަދި ބޭނުންވާ ކަންކަން ވެސް އެބޭފުޅުން އަޅުގަނޑުމެންނާ މަޝްވަރާކޮށްގެން މި އެބޭފުޅުން ބޭނުންވާ ގޮތް ވެސް ދެންނެވީމާ އަޅުގަނޑުމެންނަށް ވެސް ކޮށްދެވެން ހުރި ކަންކަން ފުރިހަމަ ކުރަމުން މިދަނީ. އެހެންވީމަ، ހުޅުމާލެ މުޅި ކޮމިއުނިޓީއާ ވަރަށް ބޮޑަށް ގުޅިގެން އަޅުގަނޑުމެން އެޗްޑީސީ ފަރާތުން ހުޅުމާލެ ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންވެ، އެގޮތަށް ކުރިއަށް އޮތް ތަނުގަ ވެސް އަޅުގަނޑުމެންނާ ޕަބްލިކާ ގުޅިގެން މަޝްވަރާ ކުރެވިގެން މި ތަރައްގީގެ މަސައްކަތްތައް ކުރިއަށް ދާނެ ވާހަކަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަޑައި ތި ހިއްސާކޮށްލި މައުލޫމާތަށްޓަކައި. އަޅުގަނޑު އުއްމީދު ކުރަނީ ވަރަށް މަސައްކަތް ބާރު ސްޕީޑްގަ ހަމަ ގޮސް ތިބޭފުޅުންގެ ހަމަ ޓާގެޓާ އެއްވަރަށް ހަމަ މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިބޭފުޅުންނަށް.